Come on! Throw down your weapon! 진작! Back up! Put your gun down! You can walk away from this, okay? I can- Shut the fuck up! Gun down! Hands up! Get back! You have nowhere to go. No. 포자가 있구나. 이 새끼들아. 비켜! 노라 어딨어? 노라 인연. 인연! 내가 다른 건 다 참아도 넌 이제 더 이상 용서할 수 없다. 노라. Fireflies anymore. Where's Abby? I'm fucking dead anyway. Why would I tell you anything? Because I can make it quick. About what he did. How many people are dead because of him? Last chance. I'm not giving up, my friend. Ow!
me. Polly. 흠. Are you okay? Christ. Is that your blood? She's hiding out in this aquarium. Okay. 어떻게 알았지? 노라가 없었는데, 노라도 죽였는데? Escaping up. Arms up. One more time. 흠. I made her talk. Good. 뭐 당연히 2년 전 세인트 마리 병원. 여기면 거기 아닌가? 엘리가 혼자 찾아왔구나. 1편의 그 장소. 2년 후에 찾아갔었구나. 엘리에 대한 내용인 것 같은데. 성장하면서 확실히 변이했어. 이 실험 결과가 우리의 이론의 확증을 가져다 줄지 한번 보자고. 이건 엄청난 발견이야. 내일 이맘때가 되면 우리는 역사의 흐름을 바꾸어 놓는다. 놓을 것이다. 하지만 그 전에 우리 주엘이 싹 다 죽였어.
돈, 그거 알아? 난 이렇게 희귀한 병원 장비를 전부 수집하고 목록으로 남겨둔 게 너무 다행이라고 생각해. 그런데 작업을 마치자마자 장비가 너는 쓸모없다는 소리를 듣고 말았지. 너희들이 조직을 해산하자고 표결로 결정했다니 믿을 수가 없네. 그래 알아. 우리의 손가락 사이로 기적을 놓쳐버렸다는 거 정말 짜증나는 일이지. 하지만 이 세상은 애초에 짜증나는 곳이라고. 어떻게 그리 쉽게 포기할 수 있는 거야? 그래서 어쩌라고? 격리구역에 들어갈 거야? 3류에 불과한 저항단체에 가입하려고? 그런 건 집어치워. 아직 노력을 기울이는 사람이 남아있다는 걸 보여줘야만 해. 나는 평생을 바쳐서라도 그 여자아이 같은 사람을 또 찾아낼 거야. 도중에 죽는 한이 있어도. 스콧. 엘리. 이건 Most people have left already. I don't know which group I'm gonna join. I was one of the ones that wanted to go after the smuggler and the girl. They said even if we found her or by some miracle found someone else that's immune. The only person who could develop a vaccine is dead. Or by some miracle found someone else that's immune. 조엘이 죽였잖아요.
시애틀 스친 날. 자기가는 자기가 그건 줄 알았는데 자 그러니까 죽는다는 죽인다는 죽여야 한다는 소리는 몰랐을 거예요. 일리도 1편에서 자기 가지고 백신 만드는 건 동의했어도. 개빡. 디나? 제시? 더 워 더 메리어. Hey, look, Joel. It's your favorite. 휴. 디나? 제시? 왜 이러는 거야?
need you to lock the door for us. Okay. Cham. 참. Let's do it. Your map showed the aquarium along the shore. Should be down this way. 자 이제 해안가를 따라서. Does anyone stay dry in this city? Come on, help me out. Okay, go for it. 오케이. 땡큐. What did you tell Dina? They were hoping to find Tommy at the aquarium. I didn't tell her you knew. That's what you're... I wasn't. A wolf face? I don't think so. Nora said Abby's hiding out there. You get her to tell you why they did it? Yeah. Joel had falling out with some fireflies. No, former fireflies. What kind of falling out? He was a smuggler. And they disagreed about some goods. Fight broke out, some of them died. Guess they wanted payback. Yeah. That change anything for you? Nope. I need to get clear on something. When we find Tommy, you're good with going home. Yeah. You'll be leaving some of those assholes alive. Nina should be back in Jackson. Okay. Good. Ah, Tommy, 이거. Tommy, 제발 살아 있어라. 제발. 쉣. Locked. Think we can cut through that convention center? See a light through here. Jammed? Yeah. You ever worried they're gonna come back to Jackson after us? What do you mean? I mean we're going through a lot of their people in their city. Because of what they did. Didn't Abby and her friends come to Jackson for something Joel did? This place isn't like Jackson. I mean, Joel and Tommy helped Abby when she got attacked. These people are trying to kill everyone around them. I mean, they shot you on sight, didn't they? Yeah. They did. How long has Dina been this sick? Only a couple days. When we first got here, she fucked up a bunch of wolves. You'd have been impressed. I bet. You don't cross that girl. Ah, 디나가 초창기 초반에 정말 많이 도와줬는데 많이는 모르겠고 도와주긴 했는데 너무 안타깝다. 코멘트라 트레이딩 카드. 아이리스 오캄포.
가끔 있잖아요. 빌런이지만 정말 위험할 때는 주인공하고 같이 행동하는 애들. 히어로들이랑 합심해가지고 그런 타입 말하나 보죠. 오케이. 뭐 지난번에 스카한테 털렸나 본데? 아, 쉐키, 진짜, 씨. 뒤져갈, 뒤질라고, 씨. 제시! 이게 제시! 제시 완전 굿잡! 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 굿잡. Damn, Ellie. That'll do it. 똥또롱똥똥. So trigger happy. We're at war with this fucked up cult. Heard them talk about Seraphines or something. Seraphites. Scars is all I've heard them called. You run into any? No. You're lucky.아, 뭔가 진짜 조엘이 없으니까 재미가 없는 건 아닌데 솔직히 재밌는데 몰입이 안 된다. 아, 진짜 차라리 진짜 옆에 있는 게 제시가 아니라 조엘 같은 애였으면은 이제
조엘이었으면은 자꾸 옆에서 설득을 하는 거지. 복수가 아무 의미 없다고. 이러지 말자고. 그냥 돌아가자고. 그리고 이제 그러다 계속 설득하다가 마지막에 정말 위기의 순간에서 장렬하게 조엘이 죽는다면 차라리. 그리고 이제 에일리가 그 죽음으로 깨달음을 얻어가지고 복수의 부질없음을 깨닫게 된다 뭐 이런 스토리였으면 어땠을까. 어 잠깐만요. What was happening here? A gathering for people who were really into this stuff, like you, basically. You were born in the wrong time, man. (웃음) 그래 뭐 아니면 조엘이 죽는 건 죽는 건데 좀 더 장렬하게 죽고 토미가 이게 의미가 없다 뭐 이런 식으로 얘기를 하다가 이제 또 마지막에 또 희생을 한다던가 뭐 이런 식으로 흘러갔어도 괜찮았을 것 같은데. 아무리 봐도 제시가 지금 디나 몸에 디나의 아빠인데 그 전에 바로 직전까지 사귀었으니까. 아휴 멀다 멀어. 오잉? 띠용? 저요? 뭐 게임 자체는 나쁘지 않은데 스토리가 좀 그러네요. 지금까지 조엘 주는 탁구공장 아니 탁구공이 된다 골프공장면만 빼면 그렇게 서사가 나쁜 편도 아니야. 근데 또 근데 그 초반에 그 장면이 모든 걸 다 족같이 씹어먹어서 그렇지.
조엘의 회상, 조엘과 엘리의 회상 장면이라든가 이런 것도 의미가 없게 만들어버려서 그렇지. 그래? 에, 그런 거야? 이제 어느 정도 끌고 가던 이야기가 제대로 폭주하기 시작하나? Joel liked you a lot too, you know. He used to think I had a crush on you. Really?근데 원래 유저 평점은 사실 뭐 메타크리틱도 믿을 게 못 되지만 유저 평점도 워낙에 풀 그거 그 서로 팬보이들이 틀어하는 게 심해 가지고 100% 믿긴 그래요. 사실. Wow. This place is fucked. Blood still wet. Let's get back to the street. Yeah. 오마르. 덤벨 새끼들아. 어디 가긴 여기 갔지. 여기 있지 새끼야. 우쇼. Me too. 솔직히 제 이미지 속에서 닐 드럭만이라는 개발자의 이미지가 개판이 나긴 했어요. 솔직히 언차포 같은 경우도 솔직히 이게 라우어 팀이나 막 이것저것 개발하는데 그거 다른 데로 팀이 많이 나눠져가지고 언차티드 4가 거의 원래 귀멸 상태의 상태였던 거를 닐 드럭만이랑 그게 그거 한 걸 하드캐리 한 거였거든. 그 빌 이름이 있는데
브루스 스테리였나 이름이? 그 사람이 디렉터. 그 두 사람이 프로젝트 다시 부여잡고 만든 거였어가지고. 원래 그런 사람이었는데 본성이 드러난 건지, 아니면 그런 사람이 아니었는데 미쳐버린 건지 알 수가 없다. 언차포트에 존내 고생하긴 했다는데 일정도 개판이어가지고 실제로 게임 완성할 시간이 1년인가 1년 반인가 2년도 안돼가지고 프로젝트는 몇 년째 계속되고 있는데 이도저도 아니게 되어버려서 그래가지고 진짜 막 거의 잠도 못 자고 며칠째 며칠씩 일하면서 그러면서 돌아버렸나 사람이? 왜 오줌 발사! 이렇게 되어버렸나? 너 디독 새끼들아 이러면서 좆대바라고 플스 팬보이 새끼들 뒤져봐라. 아까도 말씀드렸지만 난 유출 나왔을 때 이야기 듣고서 유출이 전부가 아니라고 생각을 했어. 항상 그렇지만 유출이 해커가 유출한 거라고 해가지고 뭐 수많은 그 더미 컷신들이랑 여러 컷신들 만들어 놓은 것 중에 쓰이는 게 있고 영화도 찍어 놓은 것도 찍어 놓은 거 분량에서 어떻게 편집을 하냐에 따라서 완전 틀려지잖아요. 그래가지고 만들어 놓은 것 중에 또 이게 맞는 게 있고 아닌 게 있고 해가지고 섞여 있는 거겠지라고 생각을 했었는데. 영화도 촬영분을 엄청 많이 찍어놓고 보통 편집하잖아요, 작가가. 편집 감독도 따로 있고 그런 식이라고 그렇게 생각했어 난. 이쪽에서 일부는 쓰이고 일부는 폐기되고 일부는 트레일러에 쓰이고 뭐 이런 식으로 가겠지. 그래가지고 아직 확정된 건 없으니까. 원래 언차포 스토리도 사실 갈아엎은 거거든요. 여러 번. 두 번인가 한 번인가 갈아엎은 거라. 원래 엄청 어두운 이야기가 될 예정이었는데. 그래가지고 그래도 진짜 다행이다. 요카타 있는데 야 라스트 오브 어스에서 이 지랄을 해버리네. 믿고 있었던 불안했던 언차는 잘 괜찮게 나왔던 오히려 괜찮게 나오고.
is. How the hell are we crossing this? We could use that road. It's pretty fucking far. Or we use that. Oh. Boat? Yeah. That's better. Come on. This way. Let's try through here. So what's the plan? We take these guys out and steal their boat? Definitely taking their boat. It's up to them if they want to get in our way. Hopefully it's a small crew. 족수가 적을 리가 없지. 근데 솔직히 키아누 리브스도 뭐 잘생기고 훌륭한 배우긴 한데 작품 성공하니 애매한 걸로 유명해서. 뭔가 한번 뒤질 뻔하다가 뭐 하나 더 걸려가지고 기사회생하는 타입이라. 타투아이. 살바도르 라모스. 그리고 솔직히 이거 의외인 건 제시라는 이 친구와 이렇게 오래 함께 할 줄은 몰랐어. 누가 봐도 전형적인 지나가는 친구인데 헤이 하고 이제 다시 안 나오는 친구. 이 친구가 이렇게 많이 비중이 그 줄이야. 헤이 유 파이널리 어웨이크 하고 끝내 끝나는 친구인데. 유 포 테이크 더 랜드 브릿지 투 더 마리나 더 레스트 유 위 홀드 히어 앤 웨이트 포 오더즈 왓 더 팍 위어 서포즈 투 웨이트 히어 와일 아워 가이즈 아 비잉 스나이퍼 유 해브 아워 오더즈 위 해브 모어 댄 투 테이크 케어 오브 원 스나이퍼. 나도 잡게 해 줘. 확실히 차기장 나오긴 힘들겠죠. 네. 만약 나온다면 또 그건 그거대로 진짜 신기한 일이 될 거고. 엘리는 지금 이제 에비 잡아가지고 그거 할라 그리고 복수할라 그리고.
You do this, I'm not saving your ass again. I really hope you make it. (웃음) 이렇게 또 갈라지네. 여러분, 제 거 그 아, 지금 아까 산 말씀드린 아스트로 A50 25만 원에 팔 테니까 살래? 사가실 분. 어 잠깐만요. 어 땡큐. 새 거 38만 원짜리야. 한 번밖에 안 열어봤어. 한번 열어가지고 충전만 해봤어. 아, 카페 올려야 되나? 목이 칼칼해가지고. 아 물론 저도 저는 저도 저도 미개봉 신품 저렴하게 샀죠. 네. 누가 누구 보고 마더퍼커래? 헤이 헤이 유. You finally awake. 나 여기 있지. 아, 아 이거 잡으면 자꾸 이거 화살 활에서 기본 권총으로 바꾸는 거야. 바뀌는 거야. 빠르게 그거 하려는데 지금 자꾸 그거 되잖아. 엄하게 총 쏘잖아. 개빡치네 진짜. 분명 총을 들고 있었는데 뭐 하나 하고 나서 사라졌어. 그거 돼버려 씨. 기열 받잖아. 아니 이게 적들 적을 깜찰로 죽이고 나면 총이 바뀌어요. 들고 있는 디폴트가 이걸로 바뀌어버려. 아 개박진다. 여기 있지. 아, 이 화살 이거. 화살 횟수가 안 돼, 이거.
분명 활로 잡았는데 얘가 횟수가 안 돼버리네. 이거 미쳐버리겠네. 이런 활활활활 화살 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 왜 그래 화살. 새끼야.